여기 어떡해? 우리 어떻게 나가? 에헤이. 출구가 있긴 할 텐데. 근데 진짜 대박이다. 아까 그 삐에로 그렇게 뛰시는 거 보면 안에 사람이 있는 게 아니라 진짜 삐에로인 거 맞지? 대박 신기해. 미강아, 역시 미강이 천낙천덕이야. 수가 일어났어? 얘들아, 나 꿈을 꿨나봐. 엄청 큰 삐에로가 나타났는데. 잠깐만. 왜? 왜 더? 소리가 들리는데? 소리? 없는데? 방금 또 들렸어. 무슨 소리? 점점 가까워지는 것 같은데 일단 얼른 움직여. 저건 뭐지?